พี่น้อง ซุมเจ้าเห็นรูปบิว จิตรฉรีญา เจ้าของผลงานเพลงสายลมโตนภูดังตามบ่ ลาวไปเกาหลีนี่ ลาวอุบัติเหตุหรือลาวเป็นหยังเนี่ย หน้าลาวมามุ่นเอเล่ปานเตะเห็ดคักแท้ นี่ จักผ้าก๊อซผ้าเกล็ดติดหน้าติดคางติดภูดัง นี่ เป็นอีหยังนี่น่ะพี่น้อง บัดไปอ่านหัวข้อจั่งรู้ว่าไปทัวร์คอนเสิร์ตเด้อ ไปทัวร์คอนเสิร์ต 29 ถึง 31 มกราคม ทัวร์ออนทัวร์เกาหลีใต้ ว่าซั่นว่านั่นน่ะ เสียงสาวบ้านนา บิว จิตรฉรีญา ป๊าด ไปเกาหลี ไปเกาหลีนี่ต้องไปหาแพทย์หาหมอ ไปศัลยกรรมตกแต่งเนาะ เพิ่นก็เลยแต่งหน้าจั่งซี้บัดเนี่ย มามุ่นเอเล่คักแท้ ข้อยก็เข้าใจว่าอุบัติเหตุนี่ครับ ข้อยบ่อ่านหัวข้อนั่นน่ะ ช่วงนี้ โอ้ย ทัวร์คอนเสิร์ตคักดี หว่างต้นเดือนมกราไปประเทศอังกฤษพุ้นน่ะ ป๊าด บ่แม่นธรรมดาของข้อย วันที่ 6 ที่ 7 ที่ 8 ที่ 9 ที่ 10 11 12 10 ไปจนฮอดวันที่ 14 ไปประเทศเกาหลี โอ้ ไปประเทศอังกฤษน่ะ ป๊าด ปังดังเป็นตาหน่ายพี่น้องเอ๋ย บัดนี้ 29 30 31 ไปประเทศเกาหลี โธ่ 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 อุ้ย หุ่นก็เซ็กซี่จังเนาะ ก่อนที่สิไปเกาหลีไปกรุงเทพฯก่อนบ่ ไปขึ้นรถ ไปขึ้นอันเครื่องบินอยู่กรุงเทพฯเนาะ ว่าเซ็กซี่ตาหน่าย ถ่ายรูปอยู่กรุงเทพฯนั่นน่ะ ถ่ายกับรถแท็กซี่ เซ็กซี่ ก็เลยถ่ายรูปกับรถแท็กซี่ โอ้ย สวดทรงองค์เอว อุ้ย สุดยอดเลย มาจ่อยดีแท้ว่าเนาะ หุ่นดีแท้ว่าเนาะ ไปกับ ข้อยเห็นไปกับผู้อื่นเข้าไป ผู้อื่นเข้าไปกับโอปป้า ลาวไปกับโอบลุง บ่แม่นโอปป้า แล้วลาวไปกับโอบลุง เบิ้ล ปทุมราช เบิ้ม ปทุมราช คนอุบลนำกัน โอบลุง พะนะว่า โอ้ย ข้อยเห็นแต่โอปป้า อันนี้ไปโอบลุง อีพ่ออีแม่ข้อยเอ่ย โอ้ย ทัวร์คอนเสิร์ตอ่อนช้อนให้ แต่ว่าช่วงนี้บิว จิตรฉรีญาก็มีปัญหากับผู้จัดนะ ผู้จัดคนนี้นะเป็นผู้จัดที่รู้จักกันพี่น้องเอ๋ย เป็นเจ้าภาพไป ให้ไปจัดคอนเสิร์ตที่หนึ่งแห่งหนึ่งแห่งใดนี่แหละพี่น้องเอ๋ย ทีนี้เบี้ยวค่าโตลาว บ่จ่ายค่าโตลาว ทวงแล้วทวงอีกก็บ่จ่ายจักเทื่อ ว่าสิมื้อนั้นมื้อนี้ ฮอดมื้อแล้วก็เลยมื้อไปซื่อๆ แล้วก็บ่จ่าย ก็ได้ฮอดฟ้องร้องกันพุ้นตั๊วพี่น้องเอ๋ย จั่งซี้ล่ะพี่น้อง ลางเทื่อมันก็อยากมีปัญหาอยู่เด้เนาะ คันสนิทกันคักหลายก็ได้ กำนัดมื้อนั้นมื้อนี้ก็บ่ได้จักเทื่อ ก็ฟ้องกันเลยสิผิดใจกันซั่นตั๊ว บัดนี้เนี่ยนะ อุ้ย จั่งซี้ล่ะ ไปจ่ายคอนเสิร์ต อัน มันตั้งแต่กี้ อันหัวหน้าโจ ยมนินทร์ ลาวว่าคือกันเด้ ไปทัวร์กรุงเทพฯ เขาบ่จ่ายเงินลาว ลาวบ่ขึ้นฮ้าน ลาวบ่แสดงเลย พะนะว่านั่นน่ะ เพราะว่ามีปัญหา โอ้ย ศิลปินต่อไปย้านเป็นจั่งซี้อยู่เด้อ ต้องให้เขาจ่ายก่อน สมัยแต่กี้หมอลำบูฮานแต่ก่อนก็ต้อง อัน โป่งคายอ้อก่อนดิ โป่งคายอ้อก่อนจั่งแสดง สมัยซุมื้อนี้ โอ้ย ต้องให้แสดงซอดแจ้งพุ้น จั่งมาโป่งให้มันครบ ลางเทื่อก็ 5 ทุ่ม 6 ทุ่ม ลางเทื่อก็ตี 2 ตี 3 จั่งมาโป่งให้มันครบ อันคันว่าโป่งก็ดีอยู่ ลางคนบ่โป่งติล่ะเนาะ เป็นหนี้เป็นสินติดกันจั่งซี้ล่ะ จนได้ฟ้องร้องกันพี่น้องเอ๋ย เป็นกำลังใจให้บิว จิตรฉรีญานะ นั่นล่ะ มาเว้าเรื่องบิว จิตร มาเรื่องบิว จิตร เสียงอื่นคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ